양벗 한방에서 열매를 야앵하라 합니다. 줄기의 껍질을 앵피라 부르고 폐에 열을 내리고 기침을 가라앉히며 혈압을 내려주고 혈당 조절을 하며 독을 풀고 가라운 것을 가라앉히며 썩는 것을 막아주는 효능이 있습니다. 심한 기침, 천식, 편도소염, 섭진, 두드러기, 땀띠, 홍역, 피부와 가려증, 벌레가 물릴 때 약을 처방을 하고 있습니다. 열매와 장가지를 속껍질을 꺼내서 말려서 사용하시면 됩니다. 성분은 비타민 A, 비타민 C, 비타민 D, 포도당, 자당, 과당, 구연산, 사과산, 사코라닌, 아민그라닌, 케르세틴 등이 함유가 많이 되어 있습니다. 열매는 앵두처럼 나무에 많이 달리는데 맛은 앵두와 맛이 동일합니다.